สวัสดีจ้า มื้อนี้สาวเลินชวนพี่น้องกินซุปมะเขือเผ็ดๆ นัวๆ หมูสามชั้นทอดน้ำปลากรอบๆ หอมๆ ผักของมื้อนี้มีชะอม มะระขี้นก หน่อไม้ต้ม ยอดฟักทอง กินกับข้าวเหนียวฮ้อนๆ คือเก่าจ้า วางไว้ก่อนข้าวอะ คุยซุปมะเขือก่อน แซ่บๆ นำกันจ้า เฮ็ดมาหลายคุยคำใหญ่ๆ โลด เมนูประจำช่อง หมูสามชั้นทอดน้ำปลาจ้ะ แซ่บ เฮ็ดกินดุ หน่อไม้ต้มใส่น้ำยานางจ้ะ เมนูแซ่บลืมอ้วน หมูแบบกรอบนอกนุ่มในแซ่บจ้ะ ฟังเสียงเอาโลดเนาะ แซ่บเข้ากันดีดี เฮ็ดกินยามใดบ่ผิดหวังเลยจ้ะ เทิงหมูเทิงซุปมะเขือ แซ่บเบิดทุกอย่าง หิวบ่เนาะ แซ่บมีความสุขเจริญอาหาร ก็ได้กินเมนูที่เจ้าของมักนี่แนวจ้ะ กับข้าวก็บ่มีหยังมากมายเนาะ กินวนไปวนมาจ้ะ อันใดแซ่บ อันใดมักหลายก็กินดุ เน้นกับกับผักเนาะ กินข้าวบ่เบิดเผาปั้น อิ่มแล้วจ้า ขอบคุณการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า